హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మన వీడియో ఏమిటంటే మనకు పవర్ లూమ్ మగ్గంలో మనకు ఈ బాక్సులు అనేది ఒక్కొక్కసారి బెండ్ అవుతుంటాయి. ఈ బెండ్ ఎందుకు వస్తాయి, ఈ బెండ్ వచ్చినాక మనం ఎలా దానికి బెండ్ తీయాలా అనేది మొత్తం అంతా ఈ వీడియోలో తెలుసుకుందాం. ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా మన ఛానల్ కొత్తగా చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, అలాగే పక్కనున్న బెల్ ఐకాన్ ఆల్లో పెట్టుకోండి. ఇప్పుడు మనం చూస్తున్నాం కదా, దీనిలోనే మనకు పవర్ లూమ్లో దీనిలోనే బాక్స్ అంటాము. ఈ బాక్సులు వచ్చేసి మనకు ఓసారి బెండ్ అవుతుంటాయి. అవి ఎందుకు అవుతాయి, మనం చేసే మిస్టేక్ వల్ల ఓసారి ఈ బాక్సులు అనేది ఇట్లా బెండ్ వస్తుంటాయి. అది ఏ మిస్టేక్ అనేది ఇప్పుడు తెలుసుకుందాం. ఫస్ట్ వచ్చేసి నేను ఇంతకుముందు వీడియోలలో చెప్పాను కదా, ఇట్లా మనకు అనేది పిక్కర్ మనం మగ్గం అనేది స్టార్ట్ చేసేటప్పుడు ఇట్లా పూర్తిగా వెనక్కి పోయినాక మనం రన్నింగ్ అనేది పెట్టాలనేది చెప్పాను కదా. అలా కొందరు ఏం చేస్తారంటే మనకి ఇట్లా ఏటు కొట్టి ఇట్లాగే నిలబడిపోతుంది అనమాట. ఇలాగే నిలబడిపోయినప్పుడు మనం రన్నింగ్ అనేది పెడితే వెనక్కి ఒప్పుకోకుండా మనకు మధ్యలోనే ఈ బాక్స్లోనే మనకు పిక్కర్ అనేది ఇరక్కపోయి మనకు కిందికి పోయేటప్పుడైతే మనకు ఈ పైకి బెండ్ వస్తుంది. మనకు ఈ బాక్స్ అనేది కిందికి పోయేటప్పుడైతే ఎక్కువగా బెండ్ వస్తుంటాయి అన్నమాట. ఇట్లా బెండ్ వచ్చినప్పుడు ఇదే మనం ఫస్ట్ వచ్చేసి ఎక్కువగా మనం మిస్టేక్ చేసేది ఈ పిక్కరు ఇట్లా వెనక్కి పోకోకుండా, పూర్తిగా వెనక్కి పోకోకుండా మధ్యలోనే ఉంటుంది. అలాంటప్పుడు మనం రన్నింగ్ పెడితే అలాగే కరుచుకుంటుంది అనమాట. అట్లా మొత్తం అంతా ఈ బాక్సులన్నీ బెండ్ అనేది వచ్చేస్తుంటాయి. ఇదే మనమే కాదు, కొత్తగా ఎవరైతే పవర్ లూమ్ మగ్గం వేస్తుంటారో వాళ్ళకి ఎక్కువగా జరుగుతూ ఉంటుంది అనమాట. ఇది ఫస్ట్ మిస్టేక్. ఇది మనం ఏం చేస్తారంటే ఇట్లా పూర్తిగా వెనక్కి పోయేటప్పుడు మనం చూసుకోవాలన్నమాట. రన్నింగ్ పెట్టేటప్పుడు పూర్తిగా వెనక్కి పోయిందా లేదా అనేది చూసుకోవాలి పిక్కరు. ఇది మెయిన్ అనమాట. ఇట్లా పూర్తిగా వెనక్కి పోయిన తర్వాతనే మనం రన్నింగ్ పెడితే మీకు ఈ బాక్సులు అనేది ఏం బెండ్ రావు, మనకు బాగా నీట్గా ఉంటాయి అన్నమాట. ఎప్పుడైతే మనం ఇట్లా చూసుకోకుండా మనం అలాగే రన్నింగ్ పెడితే బాక్సులు అనేది బెండ్ వస్తాయి. ఇది ఫస్ట్ మనం చేతులారా మనం చేసే మిస్టేక్ అనమాట. ఇంకా కొన్ని మనం ఓసారి ఇట్లా రిపేర్ చేస్తూ ఉంటారు కదా, మనకు ఈ రాడ్ వచ్చేసి మనకు సరిగ్గా నీట్గా లేదని ఓసారి మనం నీట్గా పెట్టాలని కొందరు పెడతా అంటారు. కానీ ఓసారి ఏం చేస్తారంటే మనకి ఈ పిక్కర్ అనేది ఈ మధ్యలో ఇక్కడ లోపల మన చెక్క ఉంటుంది కదా, ఆ చెక్కకు లెదర్ వచ్చేసి కొంచెం ఉబ్బుగా ఉంటుంది కదా, ఈడ తగులుతూ ఉంటుంది అనమాట. సరిగ్గా చూసుకోకుండా మనం ఇక్కడ బిగించేటప్పుడు మనం కొంచెం లోపలికి బిగించినామంటే దీన్ని ఈ లోపల తగులుతుంది, కొంచెం వస్తుంది, ఈడ ఇరుక్కుంటుంది, ఈడ తగులుకుంటా ఉంటుంది. మనకు రన్నింగ్ పెట్టేటప్పుడు మనకు రాకోకుండా ఇలాగే నిలబడుతుంది అనమాట. అలాగే నిలబడినప్పుడు మనకు ఈ మనకు బాక్స్ అనేది పూర్తిగా పైకి కిందికి ఆడాలన్నమాట, ఆడుతూ ఉంటుంది. అలాంటప్పుడు మనకు బాక్స్ కిందికి పోవాలన్నప్పుడు ఇట్లా వెనక్కి వచ్చినప్పుడు మనకి బాక్స్ అనేది కిందికి పోతుందంట. అలా కాకుండా మనకు ఇక్కడ వచ్చేసి ఈడ తగులుకుంటా ఉంటుంది అన్నమాట. ఇది రెండో మిస్టేక్ అనమాట. ఈ రాడ్ అనేది బాగా నీట్గా మనం సెట్ చేసుకోవాలి. ఈ లోపల మనం పిక్కర్ ఇలా అంటే బాగా నీట్గా ఉందా లేదా అనేది చూసుకోవాలి. ఇది సెకండ్ మిస్టేక్ అనమాట. ఇంకా వచ్చేసి మనం ఫస్ట్ మిస్టేకు మీరు ఏం చేస్తారంటే ఈ రన్నింగ్ అనేది పెట్టేటప్పుడు బాగా చూసుకొని పెట్టుకుంటే మనకు బాగుంటుంది. మనకు ఇది ఇక్కడ సెంటర్లో మీకు తగులుతుందంటే ఇక్కడ వచ్చేసి మనం దీన్ని లెవెల్ పెట్టుకోవాలి. కరెక్ట్గా మనం ఈ రాడ్ అనేది బాగా నీట్గా పెట్టుకున్నామంటే పిక్కర్ లోపల ఎక్కడే కానీ తగలకోకుండా ఇట్లా నీట్గా వచ్చిందంటే మనకు ఈ బాక్స్లో అనేది పిక్కర్ ఇరుక్కోదు. ఇది మెయిన్. ఇవన్నీ మనం బాగా నీట్గా పెట్టుకున్న తర్వాత ఒకవేళ మనకు బెండ్ వచ్చినాక మనకు బెండ్ వచ్చేకి ఇవన్నీ కారణాలు అన్నమాట. ఇంకా బెండ్ వచ్చినాక ఎలా తీయాలి, ఒకవేళ ఈ బాక్స్ అనేది మనకు కిందికి పోయింది, ఇట్లా కిందికి పోయినప్పుడు ఇట్లా అంటే మనకు పిక్కర్ లోపలికి పోదన్నమాట. అలాంటప్పుడు మనము దీన్ని బెండ్ తీయాలన్నమాట. దీన్ని మొత్తం అంతా మీరు బాక్స్ ఊడవీయాలనుకుంటారు, బాక్స్ ఊడవీకోకుండానే మనం బెండ్ అనేది తీయచ్చు అనమాట. మనకు ఎక్కువ బెండ్ వచ్చేది ఇక్కడే అనమాట. ఇటు నుంచి ఇటు వరకు మనకు పిక్కర్ ఇరుక్కొని బెండ్ వస్తాయి. ఇటు నుంచి ఇటు వరకు మనం బెండ్ అనేది తీయాలన్నమాట. ఒకవేళ ఇప్పుడు బెండ్ వచ్చింది, ఇది ఇట్లా కిందికి ఎక్కువ ఉంది, మనం పిక్కర్ అనేది ఇలా అంటే లోపలికి పోలేదు. ఇలాంటప్పుడు ఏం చేయాలనేది మీకు చూపిస్తాను. మీరు ఇలా
ఈ ఈ ప్లేట్ అనేది బెండ్ వస్తానే ఇలాంటి సోనర్ ఒకటి తీసుకోండి. మీరు ఎక్కువగా వంపు ఉండేది కాకుండా బాగా నార్మల్గా ఇలా ఉండాలి. ఇది ఒకవేళ కిందికి ఉందని అనుకోండి, మనం ఇలా లోపలికి అనేది ఇలా పెట్టేసి చూడండి, లోపలికి ఈ చెక్కన అనేది మనం లోపలికి కొనాలి. లోపలికి అనిన తర్వాత ఇలా పైకి అన్నామంటే బెండ్ వచ్చేస్తుంది అన్నమాట. ఇలా మనకి ఎంత కావాలంటే అంత బాగా నీట్గా చూసుకుంటూ మనకి ఎక్కడి వరకు బెండ్ ఉందో అక్కడి వరకు మనం ఈ సోనర్తోనే దీంతో కిందికి గాలనుకున్నా ఇట్లా తిప్పి పెట్టండి, మనకి కిందికి వస్తుంది. ఏ పైకి గాలనుకుంటే మనం తిప్పి పెడితే ఇట్లా పైకి అనుకోవచ్చు అనమాట. వాటి వరకు గాలంటే వాటి వరకు ఇలా ఇట్లా సింపుల్గా మనము బెండ్ అనేది తీసుకోవచ్చు అనమాట. మనకి ఇక్కడ బెండ్ రాదు, మనకి ఎక్కువగా వచ్చేదంతా ఈ సైడే అనమాట. మనకి ఎప్పుడైతే ఈడ పిక్కర్ గడుచుకుంటుందో ఈరోంతా మనకు దీనిలలో ఏడన్నా కానీ బాక్స్ బెండ్ వస్తే అది బాగా నీట్గా మనం ఇలా సోనర్ పెట్టి ఇలా అన్నామంటే బాగా నీట్గా వచ్చేస్తుంది. సింపుల్గా ఇలా అయిపోతుంది. ఓకే ఫ్రెండ్స్, ఇప్పుడు అర్థమైంది కదా. మనం ఈ బాక్సులు అనేది ఎప్పుడన్నా కానీ పిక్కర్ ఇరుక్కొని ఇలా బెండ్ వచ్చినప్పుడు మీరు ఏం చేస్తారంటే ఇలా సోనర్ తీసుకొని మీరు సింపుల్గా ఇలా మనకి యాది కావాలంటే అది, మనకి యాదైనా సరే ఈ 4గిట్లో యాది బెండ్ వచ్చినా కానీ మనం సింపుల్గా అనేది చేసుకోవచ్చు అనమాట. ఒకవేళ ఈడ బాగా సరిపోయింది మీకు, మళ్ళీ ఇక్కడ సెంటర్లో సరిపోలేదనుకొని 8 నుంచి ఇట్లా అనండి, ఇలా నీట్గా వచ్చేస్తుంది. ఇంతే సింపుల్గా మనం ఈ బాక్స్ అనేది బెండ్ తీసుకోవచ్చు. ఓకే ఫ్రెండ్స్, ఇప్పుడు అర్థమైంది కదా. బాక్సులు ఎప్పుడన్నా కానీ మీ పవర్లు మగ్గంలో ఇట్లా బెండ్ అనేది వచ్చి ఇట్లా బాగా సింపుల్గా సరి చేసుకోండి. ఓకే గైస్, ఇప్పుడు అర్థమైంది కదా. మనకి బాక్సులు అనేది బెండ్ వస్తే ఇలా సింపుల్గా అనేది మనం రిపేర్ అనేది చేసుకోవచ్చు అనమాట. ఓకే గైస్, ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ ఆల్లో పెట్టుకోండి. ఇవే కాకుండా కానీ మీకు పవర్లు మగ్గంలో ఏ చిన్న డౌట్ వచ్చినా కానీ వెంటనే మనకు కామెంట్ అనేది పెట్టండి.